客家山歌原來唱的，它的歌詞語言都比較線條化、優美化，它比較注重子音咬字清楚，還有語韻的一些韻味。那聲音比較高亢，發聲比較寬扁，而且比較尖銳。那用美聲的聲腔的特色呢，都在座很多學聲樂大家都知道，都有氣息要連貫，它比較注重母音，然後運用體腔的共鳴來讓聲音比較飽滿圓潤。那麼用美聲來唱客家山歌，其實呢是一種挑戰。那這樣的挑戰呢，終極目的是希望，在盡可能保有客家山歌的唱腔和聲韻的條件底下，運用美聲的優點來重新詮釋客家山歌，並且呢，給予客家山歌一個新的生命力。小俊老師依照台灣客家民歌的一些演進，從早期的老山歌、山歌子、平板、小調，到新創的客家山歌，安排了這一場的音樂會的曲目。上半場是客家三大調和客家小調，下半場是地方山歌和現代的創作歌曲。那我分了這四個part來為大家來呈現。第一個part呢是客家三大調。一般所謂客家三大調就是老山歌、山歌子跟平板。那麼我們先介紹一下老山歌。老山歌又稱為大山歌，是流傳在我們桃竹苗這一帶的一些比較早期的傳統山歌。老山歌一般在山野間傳唱，沒有固定的歌詞，唱歌的人呢必須自行來創作。我覺得這是客家人非常厲害的地方。大家不知道會不會想到以前，曹植七步成詩，好，客家人呢，他們唱山歌也是這樣，他們沒有固定的歌詞，但是要唱的時候，他就能夠一口氣唱出28個字，然後能夠押韻，能夠表達他自己的情感。那老山歌的旋律常常隨著歌詞的唱腔做高低，還有長短、升降的一些變化，節拍非常的自由。那麼一般來說，老山歌是由兩個字加五個字，或者四個字加三個字這樣的字形結構來組成。那中間會加入虛字或者加入襯字。我想等一下在唱老山歌的時候，大家要注意一下那個虛字跟加字的用法哈。那老山歌的音域一般大約在8度裡面進行，每一句都拉得很高很長，間奏呢只是很短的幾個音啊，一兩個小節而已，就緊接著就接到第二段。那在旋律進行中也會加入一些裝飾音的技巧，來讓山歌唱得更有味道。今天小俊老師要為大家演唱的老山歌是曾新奎教授所編的版本。曾教授用傳統山歌的特性呢，他用拉哆咪三個音為主要的結構音，歌詞會加入剛剛說的虛字，像na、le啊、啊這些虛字，再結合西方近代的音樂手法，像用半音的音階和不和諧的音程，讓唱歌的人可以表現出長音、滑音的技巧，那很自由的展現老山歌這些特色。今天很特別的，小俊老師要用清唱的方式來看能不能還原老山歌的唱法。天堂。彩雲淚涟漪。愛惜你。開口啊，分分鐘的難。山中的只有停船水里奈何。山中的树参天啊。 三大調裡面的第二首，我要介紹的是山歌子。山歌子呢，是從老山歌發展而來，一樣是拉哆咪三個主要的結構音。那它就比較寬闊了，它在12度裡面來進行。但是它的樂句呢，它的虛字加得特別多，它就會有兩個字、一個字、一個字、兩個字、一個字，加起來七個字，但是中間會插入非常多的虛字。比如說，等一下你要聽的那個一首曲子啊，逐日坐到兩頭烏，就是早上很早就出門，太陽還沒出來，天黑就出門，坐到太陽從西方下山了，天黑了才回家。好，逐日坐到兩頭烏，它就會加入很多，至少五六個的虛字哈。那我們講到山歌子呢，它跟老山歌一樣，它也沒有固定歌詞，但是它節奏呢，通常是一板三眼。我剛剛講了，一板三眼是四四拍，對不對？那它語義比較流暢，那圓滑活潑。演唱山歌子的時候，也常常會用一些滑音跟疊字的裝飾音的技巧來做表現。今天挑的這一首曲子，大家可以聽聽看，它的前奏方面的特色。通常呢，傳統的客家山歌，它從簡短的幾個小節的前奏，那大概就可以知道說它是屬於哪一類的曲子。而且山歌的中間的間奏，其實它跟前奏幾乎通常都是一模一樣的。那蔡旭峰先生編的這首山歌子呢，屬於傳統客家的歌謠，曲風輕快，簡單易懂，主要是描寫客家人勤奮耕讀以及夫妻相處的態度。那需要什麼樣的態度呢？我們請小君老師用歌聲來告訴大家。客家山歌從剛剛的老山歌、山歌子，進步到後來的平板。那麼平板呢，是以前大家都叫它改良調或者叫採茶調。那為什麼呢？因為它是屬於戲曲的唱腔，它是山歌從田野走進家庭、走進茶園、走進戲院的一個代表作。那平板的曲調音域比較平坦，比較順暢，對一般人來說比較容易上口。但是那時候還沒有歌詞的固定。那平板的節奏一樣是一板三眼，剛剛說過四四拍哈。那從中音域到高音域大概有10度的音域。那它的曲調主要的結構音，它就有進步了。它從拉哆咪三個主要的結構音加了瑞嗦西，使歌曲的感覺比較豐富一點。平板的樂句跟剛剛一樣，也是兩個字加一個字加一個字加兩個字加一個字，七個字的結構音。那中間還是一樣會加入很多的虛字。那比如說像等一下要唱的山歌唱來鬧連連，這很熱鬧的場面，它就會唱成山歌流唱來啊，唱來啊，鬧連流連，所以它會加了很多的虛字。虛字雖然沒有意義，但是唱山歌少不了這樣子的調味料哈。那虛字要唱得生動，要有變化，山歌聽起來才會有味道。那等一下，請你仔細聽聽看，小軍老師在演唱底下這首平板的時候，他怎麼樣的運用虛字的唱法。我們挑選的平板是由吳升吉教授填詞，駱正榮教授編曲。它的音樂風格是屬於五聲音階，那曲調貼近傳統原汁原味的平板，歌詞呢屬於勸世文的題材，很好聽的一首曲子。那湯校長編曲的這首《天空落水》，第一段呢是傳統的歌詞，第二段歌詞湯校長有鑑於歌詞內容啊，跟男女的情愛有關，在當時的社會比較保守的一個校園呢，比較不適合，所以湯校長就重新填詞。至於原來的歌詞是什麼，我想有機會大家在桃園的地方應該都對湯校長不陌生，再跟請教一下湯校長，原來歌詞是什麼啊？那緊接著演唱的是《桃花開》。蔡玉山老師編曲的這首《桃花開》呢，是桃竹苗客家傳統小調，男女生對唱。那今天我們就取女生的部分來演唱。這首曲子輕快、活潑、優美，你可以聽到以前有一首歌叫做哦哦耶耶，你會聽到這樣的伴奏哈。那這裡我們要補充幾個客家的山歌的特色，叫加襯字。加襯字是一首歌詞，除了固定我們剛剛講的七個字以外，那除了為了要那個演唱順口，另外加了一些習慣用語。加襯字可以使旋律更為有變化，增加歌曲的一些婉轉跟流利。比如說，等一下要演唱《桃花開》，那第一句話“桃花開來菊花黃”，那唱的時候就會加兩個字，唱成“桃花開來菊花哪裡黃”。在曲末的時候，也會在樂句的曲末會加一個啊都喲，來增加歌曲的一個終止的一個感覺。緊接著要介紹的客家小調《落水天》這首曲子呢，客家民謠我們大家剛剛講過，大概都是二四拍或者四四拍，那都是兩段式的音樂。那這首《落水天》呢，是很特別的一段式的音樂，那它是三四拍的歌曲。《落水天》剛剛說過，落水就是下雨嘛，落水天就是下雨天的意思。那麼這是描寫一個勤苦的客家媳婦對於生活的無奈和忍耐。歌詞是說，家裡貧窮，下雨天沒有傘，也沒有斗笠，回到家裡呢，稍微工作做不好，又要被婆婆打，被婆婆罵。最後一段是小君老師以前他曾經唱過這首《落水天》的時候啊，他深深地感受到早期這種客家媳婦很難為的辛酸，所以呢，他加上一段陳建中牧師用客家歌曲，用客語來填詞的一段主耶穌，並且在原來是小調的這首曲子的最後終止的時候，用picardy的終止式的大調來處理，希望能夠給予這首曲子一點創意，也希望給予當媳婦的女人一個比較光明的一個寄託。好，那緊接著是撐船調。撐船調一般是在發源於道光丙戊年間，那曲調比較輕快活潑、詼諧逗趣，跟福佬我們叫什麼福佬話啊，福佬民歌的《桃花過渡》，同樣是嘉南地區流行的一個車鼓調的形式。它本來是有12調，那一般演唱的時候都可以看你喜歡唱哪一調，就把那一段拿出來唱。那今天小君老師挑了兩段來演唱。這首林純惠老師編曲的一個撐船調，歌詞主要是描寫新年裡面，迎龍打獅貼對聯的一個歡樂的景致，以及描寫男女朋友心急船慢無奈何，期待早日要相見的一個心情。那我們常常聽說客家有九腔十八調，那有人把它整理了一下，九腔，比如說像海陸四縣、饒平、陸豐、梅縣、松口、廣東、廣南、廣西這九種的腔調。客家歌謠裡面的十八調，也有人整理的，像平板啊、山歌子啊、老山歌等等的一個，一直到桃花過渡、繡香包調，總共有18個調。客家山歌其實就是種類非常的繁多，不同的聲腔、不同的腔調哈。我們桃竹苗地區也發展出了各式各樣的豐富的山歌曲調。地方山歌這部分呢，小俊老師挑了有南部的正月排，中部的大埔調，新竹地區的我的竹東山歌城，以及我們桃竹苗地區的寶島台灣這四首曲子。正月排是高雄美濃地區的很典型的一個客家傳統山歌。這首正月排是鍾肇金唱詞，姜雲玉記譜，沈景棠先生編的曲。歌詞大概都描寫農村四時的生活情景。這裡取正月元宵，希望打扮上高樓，還有另外一段是三月阿哥採茶去，希望他能夠快快轉回家，這兩段來演唱。正月排的曲調細膩中帶有少許的一些豪放，聽說很適合女生來獨唱，等一下可以聽聽看。另外，接著的第二首是大埔調，是林純惠老師編曲。那麼根據研究，台灣的大埔調因為聲腔方面跟廣東的大埔地區所聽到的曲調非常的雷同，那所以沿用大埔調這個曲牌名。大埔調在台灣一般是分布在台中的東勢、石岡、新社、和平、豐原和苗栗的卓蘭，所以大埔調又稱為東勢調。這首大埔調的內容是感嘆世上難尋有情人。小金老師會用大埔腔來演唱。接下來，我的竹東山歌城，范文芳老師、徐玉佳老師以及鄭朝方先生共同作詞，鄭朝方先生作曲。山歌的詞曲是由許學博先生處理。那歌詞顧名思義，就是描述竹東，新竹竹東是一個風景如畫、美食如雲，甚至是一個充滿好歌聲的客家山城。等一下來聽聽看。那寶島台灣是桃竹苗客家山歌，是楊肇珍先生採譜編曲。這首寶島台灣是我們要唱的是蔡玉珊小姐編曲的一個版本。原本是用中文演唱的客家民歌，小俊老師還是會用客家的海陸腔來演唱。那寶島台灣的歌詞描寫的是台灣是像天堂一樣的快樂島，以及台灣人民的豐衣足食。我們就來聽聽美麗山城的我的竹東山歌城，以及美麗又物產豐富的寶島台灣。台灣在近代的母語復興運動以後呢，流行音樂界以及學院派的作曲家創作了許多的客家歌曲，歌詞和種類都非常的多元。那麼小俊老師挑選的以下的五首：《十八姑娘》、《花樹下》、《頭擺的你》、《桐花》、《髻中花》這五首來演唱。第一首《十八姑娘》，那鄧雨賢先生在這首《十八姑娘》最早的版本，他是以唐綺葉宇的筆名發表的日文，叫《番社姑娘》。後來我們的客家子弟謝宇威把這首曲子填入客家的歌詞，那還是歌名叫《十八姑娘》。這100多年來，這首優美的旋律不僅跨越了年代，跨越了語言，甚至到現在呢，都還深受大家的喜歡。很多合唱團都還在唱這首歌。《花樹下》的作詞是古秀如，那謝宇威作曲，演唱的版本是由蔡玉珊老師編曲的版本。古秀如是高雄美濃人，她是作家兼文史工作者。這是她第一首發表的詩詞。這首詩裡面，她是記述並且懷念當年在美濃花樹下這個地方的先民的一個生活的景致。第三首我會接著唱《頭擺的你》。喜歡聽客家歌曲的朋友，大家都認識陳永淘阿淘哥。這首《頭擺个你》就《頭擺的你》，從前的你，歌詞總共有四段，前三段都在回憶她小時候6、7歲的時候，那個頭髮長長、愛看戲、愛爬圍牆的那個小女生的不同的場景，這分三段。最後一段才隱約地揭開這首歌的主題，問她說：「你會嫁給誰呢？你會嫁給誰呢？」連問兩遍。在座的各位，您是不是也有類似的小故事呢？在勾起這樣童年的回憶的時候，您是不是也會流露出一絲絲甜甜的笑意？花樹下。你識聽過無？花樹下，開到淰淰个花。人係行過去，該紅紅白白个花，就跌落你面前，跌落你肩背，跌落你腳下。花樹下，你識聽過無？花樹下，開到淰淰肩背，跌落你腳下。花樹下，有一間藍衫店仔。花樹下，有一個老師傅，做過係藍衫，做過係細妹，就像該門前花，來來去去，毋知幾多儕。花樹在花樹下。還記得，還記得，還記得你，還記得，還記得你。幾時？ 交分你。在日據時代，由於桐木它質硬體輕，比較適合做成木屐，還有抽屜。那桐子油呢，又是防水塗料和油漆的主要的原料。那因此，在早期日本人就鼓勵居住山區的客家的居民種植油桐樹。在不斷的努力之下，三四月份的時候，油桐樹遍滿了山坡，那裝點了客家族群樸實的生活。桐子油呢，則增添了客家族群的經濟能力。而油桐的生命力很強韌，也被用來描述性格簡樸、堅毅的客家人。因此，桐花季就成為客家文化的一個很重要的一個指標。那隨著時代變遷，大家都不穿木屐了，那抽屜也由層板跟塑鋼這些等等材料來取代，油桐樹的經濟價值也就不復存在。這首《桐花》是范文芳老師想起當年父親努力辛苦種植的油桐樹，藉由商人買賣來改善家庭的經濟的一個過程。而現在父親已經過世，徒留桐花，讓作詞的詩人在欣賞桐花的時候，不禁疼惜起父親種植油桐的辛勞。我們請小君老師為我們演唱這首懷念父親的《桐花》。接下來要介紹的是懷念阿嬤的《髻鬃花》。這首曲子的作詞是葉國居先生。那葉國居先生是我們桃園人哦，他從小愛好文學，從事稅務工作的他，既精於數字，又長於文學創作，他用字遣詞都非常的細膩，又長於用理性跟感性的人生經驗，寫出當代的主流文學。我第一次讀他的文章的時候，就覺得非常的驚豔，大家有機會可以讀讀看。那髻鬃花不是一種花朵，髻鬃是早期客家婦女把頭髮梳在後面，為了好整理，所以把頭髮梳在後面，綁成一個圓球狀的，用髮髻固定起來。那《髻鬃花》這首詩是葉國居先生藉由描寫客家婦女的這個髻鬃，來追思帶他長大的阿婆。那阿婆的髻鬃在他童年的眼裡，很像一把小傘，因為對阿婆的懷念，這小傘慢慢的就醞釀成了散發著汗水香的一個美麗花朵。在歌詞裡面，他傳達了對阿婆日夜操勞家務，她這個努力全都是為了這個家的這種感恩。鄭朝方先生一看到這首詩，非常的喜歡，於是譜出了《髻鬃花》這首歌。您是不是也有這樣一位辛苦持家、從早忙到晚的阿婆或者阿嬤呢？好，我們就請小俊老師來演唱這首《髻鬃花》。在家鄉看著一蕊白白淨淨个花，一蕊花看起來就像人擎等一支杖。打早在田園散行，暗晡頭又轉到𠊎个屋下。該蕊花係阿婆頭那頂个髻鬃花，髻鬃花毋驚日頭辣辣，天公轉風車。啊，毋管到哪位，心肝凊彩心頭暖一支杖。髻鬃花，你看該棉花香毋會差，該蕊花汗水香囥等千千萬萬儕。髻鬃花，係恁樣碌碌碌碌，朝晨做到日頭赤赤。髻鬃花，你看該阿婆越老越開花，該蕊花白雪雪，像四面八回了家。這蕊花，係恁樣个人人人人，年年年年開的啊。該蕊花係阿婆頭那頂个髻鬃花，髻鬃花毋驚日頭辣辣，天公轉風車。啊，毋管到哪位，心肝凊彩心頭暖一支杖。髻鬃花，社會改變，是非善惡充滿人間，封建時間客家人受苦心甜，正正當當做一個良善个人，就像一個祖先，永久不忘祖宗言，千言萬言，永久不忘祖宗言，千言萬言。 八，八，八。 八，八，八。 八，八，八，八。 八，八，八，八。 八，八，八，八。八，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 八。八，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 百年好合。千里姻緣一線來牽。 千里姻緣一線來牽。 相親相愛夫婦齊牽。 相親相愛夫婦齊牽。 啊，夫婦齊牽又夫婦齊牽。前世修來百世緣。 前世修來百世緣。 同甘共苦心心相連。 同甘共苦心心相連。 生男養女家團圓，生男養女家團圓，又家門重生子孫牽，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 又家門重生，家門重生，家門重生，子孫牽。啊，夫唱婦隨幸福萬年。 啊，夫唱婦隨幸福萬年。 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 幸福萬年。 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 幸福萬年，幸福萬年。 啊，美滿家庭花好月圓。 啊，美滿家庭花好月圓。 百年好合。 百百百百百百年好合，百百百百百年好合，百百百百百年好合，百百百百百年好合。啊，共赴愛河良緣。啊，美滿家庭花好月圓。 啊，美滿家庭花好月圓。 百年好合。百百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 百年好合。啊，共赴愛河良緣。百百百百，百百百百，百百百百，百百百百百年好合，共赴愛河良緣。百百百百，百百百百，百百百百，百百百百百年好合，共赴愛河良緣。啊，共赴愛河良緣。啊，共赴愛河良緣。百百百百百年好合，百百百百百年好合，百百百百